ขอสวัสดี สบายดี เจริญพร โยมพ่อ โยมแม่ พี่ๆ ทุกท่านทุกคนที่กำลังติดตามรับชมคลิปหลวงพี่อยู่ ตอนนี้หลวงพี่อยู่ที่หนองเขียวเนาะ บรรยากาศตอนเช้าเนาะ เพราะว่าหลวงพี่จะพาทุกคนไปเบิ่ง แต่ว่าขึ้นเขาเนาะ ขึ้นเขาตอนเช้าเลย เวลาตี 5 เนาะ ตี 5 มันแจ้งไว้เนาะ ตี 5 เดี๋ยวเฮาไปถ่ายรูปกันบ่ หรือว่าลงมาจั่งถ่าย ไปถ่ายรูปกันเนาะ เดี๋ยวเฮาจะไปถ่ายรูปก่อน เขาปิดนี่ จักโมงเขาเปิด เออ เขาปิดเนาะ แสดงว่า บ่ยังไปถ่ายรูปก่อนก็ได้ อันนี้เนาะลุง เดี๋ยวพี่อยู่ตอนนี้มันจะพาขึ้นตัวนี้แหละ ไปเบิ่งเนี่ย ไปถ่ายรูปก่อน เบิ่งบรรยากาศนี่แหละ เป็นนำมันยังเช้าอยู่บ่ บ่แม่นฝนตกได้ยังพ่อแม่ ตอนแรกหลวงพี่คิดว่าฝนตกนะ หมอกนะตอนเช้า หมอกตกก่อนนะ พอแล้วฝนตก เดี๋ยว เอาถ่ายคลิปก่อน นี่เนาะ เดี๋ยวหลวงพี่อยู่สะพานตอนเช้านะ มองถ่ายรูปเมื่อวานนี่เนาะ กับมันเน้นดาวมา วันนี้ โอ้ แสดงว่าบ่มีไผตื่นเลยเนาะ เพราะว่ามัน อันนี้จะเป็นเวลาบิณฑบาตนะครับ เวลาบิณฑบาต เช้าที่สดใส ตื่นมา ตอนแรกหลวงพี่ว่าจะพาขึ้นเขาอันนั้นนะ ขึ้นภูเขาตัวนั้น แต่บังเอิญเขาปิดเนาะ เอ๊ะ มีวิธีขึ้นบ่วะ นี่นะ ตอนเช้า หมอก มันบ่ข้างล่าง เดี๋ยวหลวงพี่จะหาวิธีขึ้นเนาะ ทำให้ขึ้นได้นะ ตอนเช้า อันนี้คือบรรยากาศตอน 5 โมง เกือบ 6 โมงเช้าเนาะโยมพ่อ หรือว่าตี 5 นะ เกือบ 6 โมง นี่เนาะ บรรยากาศ อันนี้คือบ่อง มอง โอ้ งามเลยโยมพ่อ เห็นไหมเนาะ เห็นบ่ ตอนเช้า เห็นดาว เห็นบ่ หิมะ โอ้โห เอามา เอามา เดี๋ยวฮอด เราจะมาถ่ายรูปเนาะ มาแก้มือ มาถ่ายใหม่ อัน บ่รู้ว่าโยมพ่อโยมแม่ที่รับชมเบิ่งรู้จักบ่ หนองเขียวเนาะ อันนี้จะเป็นจุดเช็คอินเนาะโยมพ่อโยมแม่ จุดเช็คอินของอำเภองอย หรือว่าเมืองงอยเนาะ อยู่ในตัวอำเภอนี่เนาะ แต่ว่าใจกลาง ใจกลางเมืองนี่ มันจะมีสะพานเนาะ สะพานใจกลางเมือง ก็คือสะพานที่หลวงพี่ยืนตอนนี้นี่ เอิ้นว่าสะพานหยัง กระดาษ สะพานอันหนองเขียวเนาะ อันนี้ก็เป็นภูเขา โอ้ บรรยากาศหนาวเนาะ เมื่อคืนนี้หนาวเลย ดาวเข้ามา ดาวเข้ามานี่ เอากล้อง โอ้ย เสียดายเนาะ บ่ได้ขึ้น ได้ขึ้นมา เขาเปิดจักโมง 6 โมง น่าจะมี เดี๋ยวเฮาไปใช้ขึ้นคือเก่าเนาะ เอ้ย พ่อแม่ พามาเบิ่งบรรยากาศสดๆ เนาะ บรรยากาศปลอดโปร่ง เดี๋ยวมาถ่ายมุมนี้เอา เอาดู อันนี้ข้างหลังขัว อันนี้ข้างหน้าขัว จะเป็นประมาณนี้ เหมาะ ปานเราอยู่ต่างประเทศเนาะ อย่างพอเนี่ย อันนี้คือจังหวัดหลวงพระบางเด้อ อยู่ในเมืองงอย อำเภอเมืองงอย จะหนาวเนาะ อย่างพอแม่ หนาว หนาว หนาวกว่าอยู่ประเทศไทยนะตอนนี้ เปียก ตอนนั้นฝนตกหมอก เอา ก็สิขอให้ยมพ่อแม่เบิ่งบรรยากาศจักหน่อยเนาะ แล้วก็สิได้ปิดคลิป เดี๋ยวสิถ่ายรูป หลังจากที่ถ่ายรูปเสร็จก็สิจะเบิ่งว่าเขาเปิดแล้วบ่ บ่อนภูตัวนี้เนาะ ที่หลวงพี่จะขึ้นนะ เดินขึ้น บ่ใช่ถ่ายคลิปให้เบิ่งตอนแรกนะ แต่ว่าไปบังเอิญเขาปิด ก็เลยเดินมาทางนี้ก่อน เห็นทาง หลวงพี่เดินมาจากพุ้นนะ วัดอยู่ทางนู้นที่หลวงพี่พัก ตอนแรกว่าจะขึ้น แต่ว่าบังเอิญเนาะ เขาปิด ก็เลยมาถ่ายบรรยากาศข้างล่างเนาะ ถ้าข้างบนนี่บ่ฮู้ว่าสิเป็นจั่งใดนะ ว้าเนาะ อันถ้าอยู่ข้างบนนะ เห็นบ่ มันจะมีอันนั้น บ่อนที่จะไปตอนนั้นก็คือนั่น เออ บ่อนนั้น นี่ นี่ยังพอแม่เห็นบ่ มันจะมีทางขึ้น พุ้นนะ พุ้นนะ เออ เห็นบ่ ตอนนี้มันจะมีบ่อนเที่ยว บ่อนท่องเที่ยวตอนนี้ เออ ว่าตอนนี้แหละ เออ เห็นบ่ บ่อนมุมนี้ยังพอเห็น มันจะมี สังเกตว่ามันจะมีบ่อนเที่ยว มุมนี้ มุมนี้ มีบ่อนถ่ายรูป แล้วก็มีบ่อน คือเฮาขึ้นแล้วก็ขึ้นสุดมุมนี้เนาะ สุดนี้ แล้วก็มันจะมืดเลย มันจะมืดเพราะว่าหมอกเนาะ อันนี้คือด้านหน้า สะพานนี้มันอยู่ระหว่างสองหมู่บ้านเนาะ หรือว่าสองหมู่บ้านที่หมู่บ้านใหญ่เลยในอำเภอเนาะ ในตัวเมืองเลย อันนี้ก็เป็นเมืองหนึ่ง เมืองเดียวเนาะ แต่ว่าอันนี้ก็เป็นเมืองบ้านเดียวคนละบ้าน เห็นบ่ แสดงว่าสะพานนี่มันอยู่ใจกลางเมือง อย่างพอเห็นไหม ออร์แกนิก ก็สิได้อำลาพาจาก ปิดคลิปไว้เพียงเท่านี้เนาะ ยามพ่อยามแม่ เจอกันคลิปต่อไป หรือว่าหลวงพี่จะพา ถ้ามันขึ้นได้ หลวงพี่จะถ่ายคลิปให้ดูเนาะ ถ้ามันขึ้นภูได้ ขึ้นผา ก็สิขอเจริญพร สวัสดี สบายดี เจอกันคลิปต่อไป โอ้ อากาศตอนเช้าเนาะ ยามพ่อยามแม่